ఒక బౌల్లో 2 టేబుల్ స్పూన్ ఆఫ్ హనీ, ఇందులో 1 టేబుల్ స్పూన్ ఆఫ్ జింజర్ వేసుకోవాలి. జింజర్ వేసి బాగా కలపాలి. మీకు ఎక్కువ ఘాటు అనిపిస్తే కనుక ఇంకొంచెం తేనె యాడ్ చేసుకోవచ్చు, బట్ ఈ క్వాంటిటీ నేను చెప్తున్నాను అనమాట. ఇది పిల్లలకి దగ్గుకి కానీ జలుబుకి కానీ చాలా మంచిది. మీరు మార్నింగ్ ఒక స్పూన్, ఈవినింగ్ ఒక స్పూన్ ఇస్తే కనుక తొందరగా కవర్ అవుతుంది. చిన్న స్మాల్ పేస్ట్ లా చేసుకోవాలన్నమాట. చూడండి ఎలా ఉందో. మనం పెద్దవాళ్ళు కూడా తీసుకోవచ్చు దీన్ని, డైలీ 2 టైమ్స్. ఓకే అండి, టుడే రెసిపీ వచ్చేసి రెమెడీ ఫర్ కాఫ్ అండ్ కోల్డ్. ఇది చాలా ఈజీ, హెల్త్ కూడా చాలా మంచి, తొందరగా కవర్ అవుతుంది.